วัสดีค่ะ กินแซ่บกับสาวโคราช สาวโคราชพามากินส้มตำหูหมูจ้า กับลวกดอกแคป่า ดอกแคป่า ดอกแคป่าบ้านเฮานี่ล่ะจ้ะ อันนี้แบบโซ่ แต่อันนี้ลวกแล้ว กับกระถินอ่อนจ้ะ ผักเกษตรอ่อน แล้วก็มีต้นหอม ผักไม่มีอะไรมาก มีแค่นี้ เพราะขี้คร้านหามา ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจที่ให้มานะจ๊ะ ช่วงนี้อากาศก็แปรปรวนนำจ้ะ แปรปรวนเนาะ นี่ก็ฝนตกหมดมื้อจ้ะ แต่ก็โรคระบาดก็หลายนะจ๊ะ โรคระบาดก็เพิ่มขึ้น เพิ่มขึ้นนะจ๊ะ จักสิเฮ็ดจั่งใด ทางที่ดีก็คือป้องกันเจ้าของนะจ๊ะ กินร้อนช้อนกลางนะจ๊ะ แล้วก็หมั่นล้างมือให้สะอาด ก่อนจับสิ่งอะไรเข้าปากนะจ๊ะ ก่อนสิกินข้าว ก่อนสินั่นก็ล้างมือก่อนให้สะอาดจ้ะ อยากไปนอนท่งนาเลยเนาะ บ่มีคนพลุ่งพล่าน จั่งใดได้ เรามาทำงาน เราก็ต้องเป็นอย่างนี้แหละ ดูแลสุขภาพกันด้วยนะจ๊ะ บอกว่าละเมื่อย มาจ้ะ ส้มตำหูหมู อยากอิหยังแบบแซ่บๆ เผ็ดๆ หูหมู อัน ข้ากระตือมัน บ่มีขนมเส้นจ้ะ กินกับป่นก็แซ่บ ขมอำลำดีดี ช่วงนี้ก็สิห่างหายไปจักมื้อสองมื้อนะจ๊ะ พวกหนึ่ง บ่ค่อยมีเวลาจ้ะ สองก็ สองก็อิหยังล่ะ บวกกับความเหนื่อยล้า การเฮ็ดงาน เฉพาะซับบ่อยากเพิ่มจ้ะ ข้อยขี้คร้านพี่น้อง ดอกแคป่า ดอกแคอ้าว คนไทยเอิ้นว่าดอกหยัง คำใหญ่ๆ ดอกมัน ไก่ลวกแล้ว เอาอันนี้มันออกแล้ว เคยเป็นหยัง เกสร ออกมาแล้ว ลวก แซ่บพี่น้อง มันกะป่นน่ะแซ่บ บ่มีป่น หูหมู จับคือเก่า แซ่บ กินนี่ก็แซ่บคือเก่า กินผู้เดียวก็แซ่บผู้เดียว ขออยากกินน้ำ ผักกระถินอ่อน ผักบ่อึดพี่น้อง แต่ขี้คร้านย่างหาซื้อ เจ้าสิกินหยัง มีหมดอยู่นี่ บ่บอกดอกอยู่ไส รอให้ได้สับก่อน สิบอก ว่าข้อยอยู่ไส อยู่ที่ไหน ทำงานอะไรนะจ๊ะ ตอนนี้ไม่บอกจ้ะ บอกได้ บอกไปเด้อ ซุเจ้าจะมายืมเงินข้อย เว้าเล่นนะจ๊ะ มันยืมก็มีให้ยืมจ้ะ กรอบกว่าข้าวเกรียบกับข้อยนี่แหละ ก็ถึงโรคโควิด ถ้าสมมุติว่าเป็นน่ะ ตายตั้งแต่ตรวจไปจ้ะ ค่าตรวจแพงโพด แค่ตรวจเลยเนี่ยมันรักษา ถ้ารักษานี่คือสิหมดนาแปดท่งพู้นแหละ ตรวจเป็นหมื่น ค่ารักษาสิบ่ฝากพู้นเด้ สิบ่ 8 ล้านมาเด้ ส่ำรักษาโรคมะเร็งวะ ก็สิบอกได้คำเดียวแหละ ฉีดยาให้ฉันตายไปเถอะหมอ แซ่บ พ้อกันคลิปหน้าจ้า ร่ำๆ รวยๆ สุขคน รักษาสุขภาพร่างกายแข็งแรงสุขสุขคนเด้อจ้าเด้อ กินร้อนช้อนกลาง ล้างมือให้สะอาด ล้างมือบ่อยๆ ให้สะอาดนะจ๊ะ ก่อนจะหยิบจับอะไรเข้าปากนะจ๊ะ สำหรับคลิปนี้ขอลาไปก่อน พ้อกันคลิปหน้าจ้า สวัสดีค่ะ บ๊ายบาย ฝากกดติดตาม กดไลค์ กดแชร์นะจ๊ะ ถ้ามัก ถ้ามักกดได้จ้ะ